ทักทายกันยามมื้อแลงครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตแชนแนล ทักทายไปยังแฟนคลับ เอฟซี สู่ผู้สู่คนเด้อครับเด้อ โอ้ย พี่น้องเบิ่งฝนตก ฝนตกบักแฮงนะครับนี่ น้ำท่วมอะ ทั้งลมทั้งฝน เบิ่งกล้วยยาง กล้วยยางอยู่ ไปอยู่เกือบอยู่กลางทางเขาโลด น้ำท่วมมาบักแฮงเลยครับนี่ น้ำระบายบ่ทันพี่น้อง น้ำระบายบ่ทัน ฟ้าตกแฮงเติบ ท่อระบายน้ำน้อย มันเลยระบายน้ำบ่ทัน กล้วยก็แล่นออกไปทางพุ้นน่ะ ปาดเล็งใส่ โคตรน้ำกระจาย ไปเอากล้วยก็บ่ได้พี่น้อง ฝนตกแฮง อยู่ใกล้แยกไฟแดงพอดี กล้วยก็แล่นออกไปทางเรื่อยๆ กุกก็แล่นกล้วย น้ำพัดออกไป ทั้งลมทั้งฝนเลยบ่ พี่น้องเอ้ย เบิ่ง หลังบ่ตกมาหลายมื้อ หม่องสิเอากล้วยมาตั้งเนี่ย มันมีท่อ ไอ้ พื้นทรุด เอาท่อมาตั้งปิดไว้ พื้นมันทรุด กล้วยก็บ่มีไผจับมาไว้ข้างๆ โอ้ย ลมพัดมาหาเหรอ เออ ซาลงจักหน่อยแล้วพี่น้อง ถิ่มทวนมาแต่บักแฮงบัดนี้ ทีนี้ถึงคราวรถติดแล้วบัดนี้ นักเรียนเลิกแล้ว พุ้น รถติดถนนรอบเมือง ยาวเฟื่อย เดี๋ยวก็แฮง เดี๋ยวก็ค่อย มาเรื่อยๆ ครับผม ไอ้ฝนนี่ สิเซาก็บ่เซา กล้วยสิออกเคิ่งทางแล้วพี่น้อง บ่ได้ไปเอา หมู่ขายโดนัทแล้วขายบ่ได้ ฝนตกก็ขายยาก ไปตากฝนพี่น้อง ขายบ่เบิดก็บ่ได้กลับบ้าน ซาลงแน่แล้ว เริ่มสิซาลงแล้ว ขอบคุณพี่น้องที่เข้ามาเบิ่งมาแยงนะครับเด้อ เอา หมา น้ำไหลลง ไหลลงหม่องพื้นมันซุด เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม